소고기 육전을 만들어 볼게요. 소고기를 얇게 썰어주세요. 고기의 밑간은 간장과 후추로 맞춰주세요. 고기를 조물조물해서 양념이 배이도록 잠시 두세요. 시각적 효과를 위해 파프리카를 잘게 썰어주세요. 파도 잘게 썰어 준비해주시고요. 계란에 소금과 후추로 약간 간을 해주시고 풀어주세요. 계란물에 잘게 썰어 놓은 파프리카와 파를 같이 섞어주면 준비 완료. 프라이팬에 기름을 넉넉히 두른 후 양념해둔 고기를 밀가루 옷을 먼저 입혀주세요. 그리고 바로 계란물에 투척 건져서 바로 붙여주세요. 앞뒤로 노릇노릇할 때까지 중불과 약불로 조절하면서 타지 않게 붙여주세요. 알록달록한 소고기 육전이 만들어졌어요. 소고기에는 단백질과 비타민 B군, 햄 철분이 들어있어 빈혈 예방에도 좋습니다. 아이들에게도 좋은 영양 반찬이 됩니다.